އައްސަލާމު ޢަލައިކުމް. އާދެ، ނަޞްރުގެ ދުވަހާ ގުޅިގެން އަޅުމެން އަވަސްއުން ގެނެސްދޭ ޚާއްޞަ އެކްސްކްލޫސިވް އިންޓަވިއު ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން، އަދި މަރުޙަބާވެސް ދަންނަވަން. އާދެ، ފަޚުރުވެރި ނަޞްރުގެ ދުވަހުގެ ހެޔޮއެދުމާ ތަހްނިޔާވެސް ތި ހުރިހާ ބޭފުޅުންނަށް އަޅުމެންގެ ޓީމްގެ ފަރާތުން އަރިސްކުރަން. އާދެ، މީގެ 31 އަހަރު ކުރިން، ނޮވެމްބަރު 3، 1988އަކީ ދިވެހި ތާރީޚު ދުށް، މި ފަހުގެ ތާރީޚު ދުށް އެންމެ ކަޅު އެއްދުވަސް. ދިވެހިންގެ މަދު ބަޔަކާ އަދި ތަމަޅަ ޓައިގަރުންގެ ބަޔަކު ގުޅިގެން ދިވެހިރާއްޖޭގެ ގާނޫނީ ސަރުކާރު ބަދަލުކޮށް، ދިވެހިރާއްޖެ އެހެން ގޮތަކަށް އަނބުރާލުމަށްޓަކާ ބަޔަކު ދިން އުދުވާނީ ހަމަލާޔަށް މިއަދު މި ފުރިގެންދަނީ 31 އަހަރު. އާދެ، އެ ޒިކުރާތައް އަޅުމެން ކިތަންމެ ދުވަހެއް ފާއިތުވެގެން ދިޔަސް އާކުރަން އެބަޖެހޭ. 19 ދިވެއްސެއްގެ ލޭ މި ބިމަށް އޮހޮރުވިގެން ދިޔަ ހިތާމަވެރި ހާދިސާއެއްގެ ގޮތުގަ އަޅުމެންނަށް އެ ހާދިސާ މި ފާހަގަކުރެވިގެންދަނީ. އެހެންނަމަވެސް ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ތަނަވަސް ރަޙްމަތްފުޅުން އަޅުގަނޑުމެންނަށް ނަޞްރުގެ ދުވަހުގަ ހެޔޮ ޚަބަރު ލިބިގެން ދިޔައީ އެކިއެކި ފަރާތްތަކުގެ އެހީތެރިކަމާއެކުގަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް މިވަނީ ނަޞްރާ ކާމިޔާބު ލިބިގެން ގޮއްސަ. އާދެ، އަޅުމެންގެ މި އެކްސްކްލޫސިވް އިންޓަވިއު މި ޚާއްޞަކޮށްލަނީ، އާދެ، އޭރު ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ މަގާމުގަ ހުންނެވި، ރާއްޖޭގެ ކުރީގެ އިއްޒަތްތެރި ރައީސް އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް. އާދެ، އެމަނިކުފާނު މިހާތަނަށް އޮންލައިން ނޫހަކަށް ދެއްވާ ފުރަތަމަ ބަސްދީގަތުން މި. އެކަމަށްޓަކާ އެމަނިކުފާނަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވާލަން ބޭނުން. ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ ރައީސް. މި އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު ހަމަ އަހާލަން ބޭނުންވޭ މި ނޮވެމްބަރު 3 މަނިކުފާނު ސިފަކުރައްވަނީ ކިހިނެއްތޯ؟ بسم الله الرحمن الرحيم. ތިޔަ ވިދާޅުވި ފަދައިން އަޅުގަނޑުމެން މިއަދު މި ހަނދާން ކުރަނީ މީގެ 31 އަހަރު ދުވަސް ކުރިން ހިނގި ހާދިސާއެއް. އެއީ 1980 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 3 ވަނަ ދުވަހު ހިނގި ބިރުވެރި ނުރައްކާތެރި ހާދިސާ. އެ ދުވަސް އަޅުގަނޑު އޭރުވެސް އަދި މިހާރުވެސް ސިފަކުރަނީ ރާއްޖެއަށް ފަހުގެ ތާރީޚެއްގައި އައި އެންމެ ނުރައްކާތެރި، އެންމެ ބިރުވެރި ދުވަހުގެ ގޮތުގަ. އެއީ އެ ދުވަހު ރާއްޖެއަށް ހަމަލަ ދޭން އައި ޓެރަރިސްޓުންނަށް ކާމިޔާބުވި ނަމަ، ރާއްޖޭގެ ތާރީޚު މުޅިން ބަދަލުވެގެން ދިޔައީސް. އަޅުގަނޑުމެންގެ ދީން އަޅުގަނޑުގެ އަތްމަތިން ނެތިގެން ދިޔައީސް. އަޅުގަނޑުމެންގެ މިނިވަންކަން ނެތިގެން ދިޔައީސް. ރާއްޖޭގެ ރައްޔިތުން އޭރު އުޅެން ޖެހިފަ އޮންނާނީ ވަރަށް ބިކަ ނިކަމެތި ހާލެއްގަ. އެހެން އެ ދުވަހަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ފަހުގެ ތާރީޚެއްގަ ރާއްޖެއަށް ކުރިމަތިވި އެންމެ ނުރައްކާތެރި އަދި އެންމެ ބިރުވެރި ދުވަސް. އެ ދުވަހުގެ ހާދިސާއިން އެ ލިބިގެން ދިޔަ ނަޞްރު ރައީސް މައުމޫން ސިފަކުރައްވަނީ ކިހިނެއްތޯ؟ ކާމިޔާބީއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި މަތިވެރި ނަޞްރެއް. ހަގީގަތުގަވެސް މާތް ﷲ ގެ ރަޙްމަތްފުޅު އެ ދުވަހު އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ތަފާތު ގޮތްގޮތުން. އެހެން ނޫންނަމަ އަޅުގަނޑުމެންނަކަށް މި އުފާވެރި ކާމިޔާބީ ޙާޞިލު ނުކުރެވުނީސް. ﷲ ވަޙީކުރައްވާ، "وما النصر إلا من عند الله." ނަޞްރަކީ ހަމައެކަނި ﷲ ގެ ޙަޟްރަތުން ލިބޭ އެއްޗެކޭ. އެކަމުގެ ސާބިތުކަން އެ ދުވަހު އަޅުގަނޑު ފެނިގެން ދިޔަ. ވަރަށް ގިނަ ކަންތައްތައް ހިނގާދިޔަ އަޅުގަނޑަށް ނުވެސް އެނގި. މިސާލެއް ދަންނަވަންޏާ، އެ ބާޣީން ނުވަތަ އެ ޓެރަރިސްޓުން ރާއްޖެ ހަމަލާ ދިންއިރު އެމީހުން ހީކޮށްގެން ތިބީ އަޅުގަނޑު ރާއްޖެއަކު ނުހުންނާނެ ކަމަށް. އެއީ އޭގެ ކުރިން އެއްބަސްވެފަ އޮތީ އަޅުގަނޑު ރަސްމީ ޒިޔާރަތެއްގަ އިންޑިއާއަށް ދިޔުމަށް ނޮވެމްބަރު މަހު 1 ވަނަ ދުވަހު. އެމީހުން ފުރީ އޭގެ ކުރިން. އެކަމަކު ފުރި ފަހުން ކަނޑުމަތީގަ އެމީހުން ވަނިކޮށް، މިދެންނެވި ރާއްޖެ ހަމަލާ ދިން ތަމަޅަ ޓެރަރިސްޓުން ކަނޑުމަތީގަ ދަތުރުކުރަމުން އަންނަނިކޮށް ވީ ގޮތަކީ، އަޅުގަނޑު ދިމާވި ޢުޛުރަކާ ހުރެ، އަޅުގަނޑު އޭރު އިންޑިއާގެ ބޮޑުވަޒީރަކަށް ހުންނެވި މިސްޓަރ ރަޖީވް ގާނދީއަށް ފޯނުކޮށްފަ ދަންނަވާލީ، އަޅުގަނޑު ދިމާވި ޢުޛުރަކާ ހުރެ، ކުޑަތަންކޮޅެއް މި ދަތުރު ލަސްކޮށްލުން އެންމެ ރަނގަޅުތޭ. އެމަނިކުފާނު ވިދާޅުވި އެންމެ ރަނގަޅޭ. އެހެން އެ ދަތުރު ކެންސަލްވިކަން އެ ރާއްޖެއަށް އައި މީހުންނަކަށް ނޭނގެ. އެހެން އެންމެން ހީކޮށްގެން ތިބީ އަޅުގަނޑު ރާއްޖެއަކު ނެތްކަމަށް. އަޅުގަނޑު ރާއްޖޭގަ ހުރިކަން އެނގުނު ނަމަ ދުލެއް ނުކުރީސް. އަޅުގަނޑު ހުރިތާކުން ހޯދާނެ. އެމީހުން އައީ އަޅުގަނޑުގެ ވެރިކަން ބަދަލުކޮށްލަން. އެހެންވީމަ، މާތް ﷲ ގެ ހެޔޮ ރަޙްމަތްފުޅުން އެމީހުންނަކަށް އެކަން އެނގިފަ ނެތީމަކާ އަޅުގަނޑު ފަހާ ދުވާކަށް ނުވަތަ ހުރިތަނެއް ހޯދާކަށް އެހާވަރަކަށް މަސައްކަތެއް ނުކުރޭ. ތެދުފުޅެއް ތީމުގެއިން ހަމަލަތަކެއް ދިން. އެހެންނަމަވެސް އަޅުގަނޑު ތީމުގޭގަ ހުރިކަން ނުވަތަ ތާ ކައިރީ ގޭގަ ހުރިކަން އެނގުނު ނަމަ ހުއްޓައެއް ނުލީސް ދެއްތޯ. އެހެން އެގޮތުން ވެސް ލިބުނު ވަރަށް ބޮޑު ރަޙްމަތެއް އެއީ. ދެން އަނެއް ކަމަކީ އެމީހުން ފަހުން ވެސް ފެނުނު ގޮތުގަ ހަމަލަ ދޭން ބޭނުންކުރި ވަރަށް ގިނަ އެއްޗެހި ހުރީ ނުގޮވާ. ދެން އެ ރޮކެޓްތަކާ އެއްޗެހި ނުގޮވާ ހުރީ. ކިހިނެއް ވެގެންކަން އެއްވެސް މީހަކަށް ނޭނގެ. އެހެންނަމަވެސް އެ އެއްޗެހި ގޮވާ ދިޔަ ނަމަ ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ލިބި، ވަރަށް ގިނަ މީހުން ޝަހީދުވެ ދިޔައީސް. މިކަހަލަ ކިތަންމެ ކަމެއް އެ ދުވަހު ވެގެން ދިޔަ. އެހެންވީމަ އެ ދުވަހުގެ ނަޞްރަކީ ހަގީގަތުގަ މާތް ﷲ ދެއްވި ނަޞްރެއް. މާތް ﷲ ގެ ހެޔޮ ރަޙްމަތްފުޅުން އަޅުގަނޑުމެންނަށް ސަލާމަތްކަން ލިބުނީ، ކާމިޔާބު ލިބުނީ. އެ ހާދިސާއަކީ އޭރު އޮތް ގާނޫނީ ސަރުކާރު ބަދަލުކުރުމަށްޓަކާ ބަޔަކު ހިންގި ޖަރީމާއެއްގެ ގޮތުގަ ނުވަތަ ހިންގި އުދުވާނެއްގެ ގޮތުގަ ވަރަށް ބޮޑަށް އަޅުމެންނަށް އަޑުއިވިގެންދޭ. ރައީސް ވިދާޅުވެދެއްވާނަންތޯ ކޮބައިތޯ އެ ހާދިސާއަކީ އެއީ އޭރު އޮތް ގާނޫނީ ސަރުކާރު ބަދަލު ކުރަން ބަޔަކު ހިންގި ކަމެއް ކަމަށް، އެކަމަށް ދަލީލު ލިބޭ ކަންތައްތަކަކީ ކޮބައިތޯ؟ އާދެ، އެއީ ތަޙްޤީޤު ބައްލަވާލައްވާ. ތަހްގީގު އެނގިވަޑައިގަންނަވާނެ ވަރަށް ރަނގަޅަށް މިކަން ހިނގި ގޮތް. 1986ކުން ފެށިގެން ބަޔަކު މީހުން މިކަން ރާވަމުން ގެންދިޔައީ. އެ ބައްދަލުވުން ބާއްވަމުން ގެންދިޔައީ ސްރީލަންކާގެ ވެރިރަށް ކޮޅުނބުގަ. އެއީ ޕްލޮޓް ޖަމާއަތުގެ ވެރިޔާ އުމޭ މާހޭޝްވަރަމާ، އުމާ މާހޭޝްވަރަ. އޭނަޔާ އަދި އެތައް ބަޔަކު އަދި ދިވެހިރާއްޖޭގެ އަބްދުﷲ ލުތުފީއާ، ސަގަރު ނާސިރާ، މިކަހަލަ އެތައް ބަޔަކު ބައްދަލު ކުރަމުން މިކަން ރާވާ ހިންގާފަ އޮތްގޮތް ވަރަށް ތަފްސީލްކޮށް މި ތަހްގީގު ކުރީމަ އެ ލިބުނު މައުލޫމާތު އެނގޭ. އެއްވެސް ޝައްކެއް ނެތް. އެމީހުން އައީ ހަމަ ރާއްޖޭގެ ވެރިކަން ބަދަލުކޮށްލަން. އެއީ އެ ޕްލޮޓް ޖަމާއަތުގެ މީހުން، އެމީހުންނަކީ އޭރު ސްރީލަންކާގެ ސަރުކާރާ ހަނގުރާމަ ކުރަމުން ދިޔަ ބައެއް. އެމީހުން ބޭނުންވީ ރާއްޖެ ހިފާ، ރާއްޖެއަކީ އެމީހުން ހަމަލާ ދޭނެ މަރުކަޒެއް ކަމުގަ ހަދާ، އަދި ރާއްޖޭގެ ޓޫރިޒަމަށް ލިބޭ ފައިދާ އެމީހުން ހޯދަން. އޭރުން އޭގެ ބޭނުންކޮށްގެން އިތުރު ހަތިޔާރު ހޯދާ އެމީހުންނަށް ވަރަށް ވަރުގަދަކަން ލިބޭނެ. އެމީހުންނަށް އެ ސްރީލަންކާގެ ހަނގުރާމަ ކާމިޔާބު ކުރެވޭނެ ކަމުގެ ޔަގީންކަމެއް އޭރު އެމީހުންނަށް އޮތް ރާއްޖެ އަތުލައިގެން ވެއްޖެއްޔާ. އެ އައީ އެކަމަށްޓަކާ، އޭގެ ވެސް ޝައްކެއް ވެސް ނެތް. އެ ހަމަލާއާ ގުޅިގެން ތީމްގެ ނިކުމެވަޑައިގެން ރައީސް އެންމެ ފުރަތަމަވެސް މަސައްކަތްޕުޅު ކުރެއްވީ ބައިނަލްއަގްވާމީ އެހީތެރިކަން ހޯއްދެވުމަށް. ވަރަށް ދީލަތި އެހީތެރިކަމެއް ހަގީގަތުގަވެސް ބައިނަލްއަގްވާމީ މުޖުތަމަޢުން އެ ހަމަލާއަށްފަހު ލިބިގެން ދިޔަކަން ރައީސް މީގެ ކުރިން ގައުމާ މުޚާޠަބު ކުރައްވާ ދެއްކެވި އެކި އެކި ވާހަކަފުޅުގަ ވަނީ ފާހަގަކުރައްވާފަ. ޖުމްލަ ގޮތެއްގަ ކޮބާތޯ ތީމްގެ ނިކުމެވަޑައިގެން ބައިނަލްއަގްވާމީ ދުނިޔޭގެ އެހީތެރިކަން ހޯއްދެވުމަށްޓަކާ އެދުވަހު ރައީސް މައުމޫން ކުރެއްވި މަސައްކަތްޕުޅަކީ؟ އާދެ، ފުރަތަމަ އަޅުގަނޑަށް އެނގުނު ބޭރު ބަޔަކު ރާއްޖެ ހަމަލާ ދިނީމަ، އަދި މިދަނީ ހަތިޔާރު ހިފައިގެން ހަމަލާ ދިނީމަ، އަޅުގަނޑުމެން ދިފާޢުވުމަށްޓަކާ ވަރަށް ބޮޑެތި މަސައްކަތްތައް ކުރަން ޖެހޭނެކަން. އަޅުގަނޑަކަށް އޭރު ނޭނގެ ހަމަލާ ދޭން އައި މީހުންގެ އަދަދެއްވެސް، އެމީހުންގެ ހަތިޔާރު ހުރި ވަރެއްވެސް. އެހެންވީމަ އެގޮތަށް ހިތްހަމަޖައްސާލަން ތިބެވޭކަށްނެތް. އެހެން ބޭރުގެ އެހީއަކާ ނުލާ އަޅުގަނޑުމެންނަށް ކާމިޔާބު ނުވެދާނެ ކަމުގެ ބިރު އޮތީ ވަރަށް ބޮޑަށް ހީވެފަ. އެހެން އަޅުގަނޑު ވަގުތުން މަސައްކަތް ކުރީ ބޭރު ދުނިޔެއާ ގުޅަން. ދެން ހަމަ ވަރަށް ފަސޭހައިން އަޅުގަނޑު އިންޑިއާ ސަރުކާރާ ގުޅިއްޖެ. އިންޑިއާ ސަރުކާރާ ގުޅައިގެން ފޮރިން މިނިސްޓްރީ މެދުވެރިކޮށް، އިންޑިއާ ސަރުކާރާ ގުޅައިގެން އިންޑިއާ ވާހަކަ ދައްކައިގެން، އިންޑިއާ ސަރުކާރުން އަޅުގަނޑުމެންގެ އެހީއަށް ލަޝްކަރެއް ފޮނުއްވާދެއްވަން ހަމަޖެއްސެވި. އެކަމަކު އެ ހިސާބަކުން ހުއްޓައެއް ނުލަން، އަޅުގަނޑު އެމެރިކާ ސަފީރާވެސް ގުޅިން ހަމަ. އެއީ ކޮޅުނބުގަ ހުންނަވާ އެމެރިކާ ސަފީރު، ރާއްޖެވެސް ކަނޑައަޅުއްވާ ހުންނަ ސަފީރު މިސްޓަރ ސްޕެއިން ކިޔާ ބޭފުޅެއް. އޭނާ ގުޅާފަ އަޅުގަނޑު ދެންނެވިން އަޅުގަނޑު ބޭނުމޭ އެމެރިކާގެ އެހީވެސް. އޭނާވެސް ހުންނެވީ ތައްޔާރަށް. ފަހުން އަޅުގަނޑާ ގުޅުއްވާފަ ވިދާޅުވި ތިމަންނަ އެންމެ ވާހަކަ ދައްކާފަ މި ނިންމީ އިންޑިއާއިން އަންނަ ގޮތަށޭ. އިންޑިއާ އެންމެ ކައިރީގަ އޮތީ، އެންމެ ފަސޭހައިން ދިވެހިރާއްޖެ އަސްކަރީ އެހީ ދެވޭނީ އިންޑިއާއަށޭ. އެހެންވީމަ އިންޑިއާ މީހުން އަންނާނެ، އެ އަންނަނީ އަހަރުމެންގެ ވެސް ތާއީދާ އެކީގަ. ދެން މިކަމުގަ ވަރަށް ގިނަ ބައެއް ބޭފުޅުން އެހީތެރިވެވަޑައިގެން ދެއްވި. އަޅުގަނޑު ރާއްޖޭން ފޮރިން މިނިސްޓްރީގެ ބޭފުޅުންނާ އަދި ރާއްޖޭން ބޭރުގަ ތިއްބެވި އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ބޭފުޅުން، ކޮލި އަލިމަނިކު ފަދަ، ސިއްކަގޭ ހުސެން މަނިކުފާނު ފަދަ، އާދަމް ހަސަން ފަދަ، ރާއްޖޭން ބޭރުގަ ރާއްޖެ ތަމްސީލް ކުރަން ތިއްބެވި ބޭބޭފުޅުން މިކަމުގަ ވަރަށް ބޮޑު އެހީތެރިކަމެއް ދެއްވި. އަދި ދަންނަވާލަން ޖެހޭ މި ކޮމަންވެލްތާ ދިވެހިރާއްޖެއާ ގުޅުމުގެ މުހިއްމުކަމު ބޮޑުކަމުން ކޮމަންވެލްތުގެ ސެކްރެޓަރީ ޖެނެރަލް އޭރު ހުންނެވި ޝްރީޖިތް ރަމްޕާލް. އޭނަ ވަރަށް ބޮޑު އެހީއެއް ވެދެއްވި. އޭނަ ވަރަށް ބޮޑު އެހީއެއް ވެދެއްވި އަޅުގަނޑުމެންނަށް އެހީ ހޯދާ ދިނުން. އެހެންވީމަ އެމަނިކުފާނަށް އޮންނާނީ އަޅުގަނޑުގެ ނިޝާން ޢިއްޒުއްދީންގެ އިއްޒަތްތެރި ވެރިކަން ހާސިލް އަރުވާފަ. އޭގެ ވެދެނީ ޝުކުރެއް ގޮތުން. އެހެންވީމަ އެފަދަ ބޭބޭފުޅުންގެ އެހީގަ ބޭރު ދުނިޔޭގެ ވަރަށް ބޮޑު އެހީތެރިކަމެއް ލިބުނު، ވަރަށް ބޮޑު ސަޕޯޓެއް ލިބުނު. އޭރުވެސް އަދި ފަހުންވެސް. އެދުވަހުގެ ހާދިސާއަށްފަހުގަ ކުށްވެރިވި ފަރާތްތަކާ އަދި ރާއްޖެ އެރި ނުވަތަ އެ ހަމަލާގަ ބައިވެރިވި އެކި އެކި ފަރާތްތައް، ޚާއްޞަކޮށް ބާޣީންނާ ދެކޮޅަށް ވަރަށް ވަރުގަދަ ޝަރީއަތްތަކެއް ކުރިއަށް ދިޔަ. ދިވެހި ހުރިހާ ރައްޔިތުންނަށް ޝަރީއަތްތަކުގެ އަޑުތައް އިވޭ ގޮތަށް ދިވެހިރާއްޖޭގެ އަޑުން ބްރޯޑްކާސްޓް ވެސް ކުރެވިގެން ދިޔަ. އެ ހާދިސާއަށްފަހުގަ ނުވަތަ އެ ޝަރީއަތްތަކަށްފަހުގަ ވަރަށް ގިނަ ބަޔަކު މަރަށް ޙުކުމް ކުރެވިގެން ދިޔަ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ އެ ޙުކުމް، މަރުގެ ޙުކުމް ރައީސް މައުމޫން އުމުރުދުވަހުގެ ޖަލު ޙުކުމަކަށް ބަދަލު ކުރެއްވި މަންޒަރު. ކޮން ވިސްނުންފުޅެއްގަ އެޅުއްވި ފިޔަވަޅެއްތޯ އެއީ؟ ނޫން، އަބަދުވެސް ވާހަކަ ދެކެވޭނެ ދެއްތޯ މުހިއްމު ކަމަކާ ދޭތެރޭގަ. އެއީކީ މައްސަލައެއް ނޫން. އެއްބަސްވާ މީހުންނާ އެއްބަސް ނުވާ މީހުން ތިބޭނެ، އަޅުގަނޑު އެކަން ގަބޫލު ކުރަން. އެހެންނަމަވެސް އެފަހަރު އަޅުގަނޑު މި ޝަރީއަތުން ނިންމީ ހަތަރު ދިވެހިންގެ މައްޗަށް މަރުގެ ޙުކުމް އިއްވަން، އަދި 12 ބިދޭސީންގެ މައްޗަށް މަރުގެ ޙުކުމް އިއްވަން. މާނައަކީ ޖުމްލަ 16 މީހުން މަރަން ޙުކުމް ކުރެއްވި. ދެން އެކަމާ ދޭތެރޭގަ އަޅުގަނޑު ވަރަށް ފުންކޮށް ވިސްނިން. އެފަހަރު ދިމާވީ އަދި އަޅުގަނޑު ހަމަ އެ ޙުކުމް ކުރައްވާފަ އަދި ޙުކުމް އަޅުގަނޑު އެ ލުއިކުރުމުގެ ކުރިން އަޅުގަނޑު ރާއްޖޭން ބޭރަށް ދާން ދިމާވި ދަތުރެއްގަ ގޮސް ދިޔަ ގައުމެއްގެ ވެރިއެއް އަރިހުގަ މި ވާހަކަ ދަންނަވާލީމަ ވިދާޅުވި ވަގުތުން އެމީހުން މަރާށޭ. ވަގުތުން އެމީހުން މަރާ ހުސްކޮށްލާށޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ކަންތައްތައް ހުންނަނީ އެހެން ނޫން. އަޅުގަނޑު ވިސްނީ ފަހަށް. އެއީ މިއަދު ކުރާ ކަމެއްގެ ނަތީޖާ މިއަދު ނުފެނި ހިނގާދާނެ. އެކަމަކު މީގެ 10 އަހަރު ފަހުން، 20 އަހަރު ފަހުން ފެނިދާނެ. އޭރު ފެންނާނީ ކިހިނެއްތޯ؟ މިސާލެއް ދަންނަވަންޏާ، ރާއްޖޭގެ އެންމެ ފަހުން މަރުގެ އަދަބު ދެވުނީ 1951 ވަނަ އަހަރު. މުޙައްމަދު އަމީން ވެރިކަމު. އަދިވެސް އެ ވާހަކަ މީހުން ދައްކާ. އަދިވެސް ދައްކާ މިވެނި މީހަކު އޮތީ މުޙައްމަދު އަމީން ވެރިކަމު މަރާފައި. އެއީ ދިވެހި ރައްޔިތުން ގަބޫލުކުރާ ކަމެއް ނޫން. އަދި ހަގީގަތުގަ އިސްލާމް ދީނުގަ އޮންނަނީ ވެސް ޙާކިމާއަށް އެއޮތް އަދަބު ލުއިކޮށްދިނުމުގެ އިޚްތިޔާރު. ޤައުމުގެ މަސްލަހަތު ނިޔާކުރާ ގޮތަކަށް، ރައްޔިތުންގެ މަސްލަހަތު ނިޔާކުރާ ގޮތެއްގެ މަތިން އެ ޙުކުމް ލުއިކުރުމަކީ ޙާކިމާއަށް ލިބިގެންވާ ޙައްޤެއް. އެންމެ ޙައްޤުގެ ބޭނުން އަޅުގަނޑު ކުރީ، އަޅުގަނޑު ދުށްގޮތުގަ އެންމެ ރަނގަޅު ގޮތަކީ މީހުން ނުމެރުން. މަރާގެން ސަލާމަތެއް ނުވާނެ. އެއީ އަޅުގަނޑު ހަތަރު ދިވެހިން މެރި ނަމަ، އެ ހަތަރު ދިވެހިންގެ އާއިލާގެ މީހުން، އެމީހުންގެ ދަރިންނާ ދަރިންގެ ދަރިން މިއަދު ދުނިޔޭގަ ތިބޭނެ. ކީކޭތޯ ހީކުރާނީ؟ އެކަން ވާނެ. އަދި ބޭރު ބަޔަކު މެރި ނަމަ، އެމީހުންގެ އާއިލާތަކާ ދެން ތިބި މީހުންނަށް އަނެއްކާ ރާއްޖެ ހަމަލާވެސް ދީފާނެ ދެއްތޯ؟ އެ ނުރައްކާތަކުން ސަލާމަތެއް ނުވެވޭނެ. އެ މީހުން މަރާގެން އެއީކީ ކަންކަން ހައްލު ކުރެވޭނެ ގޮތެއް ނޫން. އެހެންވީމަ، އަޅުގަނޑު ވަރަށް ބޮޑު ވިސްނާފަ، އަޅުގަނޑު ނިންމީ އެ ހުރިހާ އެންމެންގެ މަރުގެ ޙުކުމް އުމުރަށް ޖަލަށް ލުމަށް ބަދަލު ކުރުމަށް. އެއީ އެއްވެސް މީހެއްގެ މަރުގެ އިލްޒާމް އަޅުގަނޑުގެ ބޮލުގަ އެޅޭކަށް އަޅުގަނޑު ބޭނުމެއް ނުވި. އާދެ، އެ ހާދިސާއަށް ގާތްގަނޑަކަށް 31 އަހަރު އެހެންނޫންތޯ ފުރިގެން މިދިޔައީ. އެ ހަމަލާގަ ބައިވެރިވި ބައެއް މީހުން މިހާރު މިވަނީ އުމުރުދުވަހުގެ ޖަލު ޙުކުމަކަށް ފަހު މިނިވަން ވެގެން ގޮއްސަ. އޭގެ ތެރެއިން ބައެއް ބޭބޭފުޅުން މިހާރު ވިދާޅުވާތީ އަޑުއިވޭ، އެ ބޭބޭފުޅުންގެ ހަގީގީ ބައިވެރިވުމެއް ހަގީގަތުގަ އޮތް ކަމެއް ނޫނޭ މިކަމަކީ އެހެންނޫންތޯ. މި ހަމަލާއަކީ މަޖުބޫރުވެގެން ނުވަތަ ބޭރުގެ ފަރާތްތަކެއް ގެ ނުފޫޒުގަ ދީފަވާ ހަމަލާތަކެއް ކަމަށް އެކަމުގަ ބައިވެރިވި ދިވެހިން މި ފަހުން ބުނަމުން ދާތީ އަޅުގަނޑުމެންނަށް މި އަޑު އިވިގެންދަނީ. ރައީސް އެއްވެސް ވަރަކަށް އެ ވާހަކަފުޅު ގަބޫލުފުޅު ކުރައްވަންތޯ؟ ނޫން. އެއްވެސް ވަރަކަށް އެއްބަހެއް ނޫން. އެއީ ހަމަ ގަސްތުގަ ރާވައިގެން ހިންގި ހަމަލާއެއް. އެއްގޮތަކަށް އޮޅުމަކުން ނުވަތަ ބަޔަކު އޮޅުވާލައިގެން ކުރި ކަމެއް ނޫން. އެމީހުންގެ މަޤްޞަދުތައް ވަރަށް ރަނގަޅަށް ހާމަވޭ ތަޙްޤީޤުން ދެއްތޯ؟ އަޅުގަނޑު ކުރިން ދެންނެވި މަޤްޞަދުތައް. އެހެންވީމަ އެކަމުގަ އެއްވެސް އޮޅުމެއް ވެސް ނެތް. އެ ބައިވެރި މީހުން ބައިވެރިވީ އެނގި ތިބެ ގަސްތުގަ. އާދެ، ނޮވެމްބަރު 3ގަ ދިވެހިންނަށް މި ލިބިގެން ދިޔަ މަތިވެރި ނަޞްރުގަ ދިވެހި ސިފައިންގެ ދައުރަކީ ވަރަށް މުހިއްމު ދައުރެއް އެހެންނޫންތޯ؟ އަދި އާއްމުންގެ ތެރެއިން ބައެއް މީހުންގެ ވެސް ވަރަށް ބޮޑު ހިތްވަރެއް އެދުވަހު ކުރި މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ. ޖުމްލަ ގޮތެއްގަ ދިވެހި ސިފައިން އެދުވަހު ދެއްކި ހިތްވަރާ ބުންވަރު ނުވަތަ އެކަމުގަ ދިވެހި ސިފައިން އެ ސާބިތުވެ ތިބި ތިބުން ރައީސް ސިފަކުރައްވާނީ ކިހިނެއްތޯ؟ އަސްލުގަ ދިވެހި ސިފައިން ދެއްކެވީ ވަރަށް ރީތި މިސާލެއް. ވަރަށް ހިތްވަރާ އެކީގަ ޤައުމުގެ ދިފާޢުގަ ސިފައިން މަސައްކަތް ކުރި. ވަރަށް ބޮޑެތި ޤުރުބާނީތަކެއް ވި. ސިފައިންގެ ތެރެއިން ވަރަށް ގިނަ މީހުން، އަށް މީހަކު މަރުވެގެން ވެސް ދިޔަ ދެއްތޯ؟ އެހެން ހަގީގަތުގަ ސިފައިން ވަރަށް ބޮޑެތި ޤުރުބާނީތަކެއް ވެގެން، ވަރަށް ބޮޑަށް ހިތްވަރުކޮށްގެން، ވަރަށް ވަރުގަދަ ހަމަލާ ދީގެން އަޅުގަނޑު ސަލާމަތްވި. މި އިންޑިއާ ސިފައިން އައުމުގެ ކުރިން އޮތީ އަޅުގަނޑުމެންނަށް މާތް ﷲ ގެ ވާހަކަފުޅާއެކީ ނަޞްރު ލިބި ނިމިފަ. އިންޑިއާ ސިފައިން އައީ އެދުވަހު ރޭ ނޫންތޯ؟ އޭގެ ކުރިން ދިވެހި ސިފައިން ވަނީ އެ ހަނގުރާމަ ކާމިޔާބު ކޮށްފަ. އެހެންވީމަ ޝައްކެއް ނެތް ގޮތުގަ ދިވެހި ސިފައިން ހަމަ ވަރަށް ވަރުގަދަ ޖިހާދެއްކޮށްގެން އަޅުގަނޑުމެން ސަލާމަތްވެފައި ތިބީ. ހަމަ އޭރު ޖިހާދު ކުރި އެންމެންނަށް މުޅި ޤައުމު މި ދަރާފައިވާ ދަރަނި ވަރަށް ވެސް ބޮޑު އިނގޭތޯ. އަދި ސިފައިންގެ އިތުރަށް އާއްމު ރައްޔިތުން ވެސް ވަރަށް ބޮޑު ހިތްވަރެއް އާއްމު ރައްޔިތުން ދެއްވި. ހަމަ ފުރަތަމަ އެ އަޑު އިވުނީއްސުރެ ރައްޔިތުން އެކަމުގަ ތިއްބެވީ ދުޢާ ކުރުމުގަ. މިސާލަކަށް ރަށްރަށުގެ ރައްޔިތުން ވެސް މިސްކިތްތަކަށް އަރާ ދުޢާކޮށް ހަދަން ތިބި. އެއީ ޤައުމުގެ ސަލާމަތާ ރައްކާތެރިކަން ބޭނުންވާތީ އެކަމަށް އޮތް މަގަކީ ﷲ ގެ ރަޙްމަތްފުޅުކަން އެމީހުންނަށް ޔަގީން ވާތީ މިކަން ކުރީ. އަދި އެ ބާޣީން ނުވަތަ ޓެރަރިސްޓުން މާލެ އަރައިގެން ކުރި ކަންތައްތަކުގަ އެއްވެސް ދިވެއްސެއްގެ ފަރާތުން އެހީ ލިބިފައެއް ނެތް. ދެން ހަމަ ވަރަށް ގިނަ ހާދިސާތައް ދިމާވެފައި އެބައޮތް. އެމީހުން ކަމަކަށް އެދުނީމަ ދިވެހިން ކޮށް ނުދީފަ. އެގޮތުން ވެސް އެނގޭ މިދެން އެމީހުންނަކަށް ދިވެހި ރައްޔިތުން ފަރާތުން ވެސް އެހީ ނެތްކަން. އެހެންވީމަ ރައްޔިތުން ދެއްކެވި ސާބިތުކަމާ އެއްބައިވަންތަކަން އެއީ ވެސް އަޅުގަނޑުމެން މި ނަޞްރު ލިބުމުގަ ވަރަށް ބޮޑު ޙިއްޞާއެއް އަދާކުރި އެއްޗެއް. އަދި މި ފަހަކަށް އައިސް ދެން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް އެބަ ފާހަގަކުރެވޭ އިނގޭތޯ މި ނަޞްރުގެ ދުވަސް އަހަރަކަށް ފަހު އަހަރެއް ފަނޑުވެގެން ދާތަން. ބައެއް ފަހަރު ހަމަ ސަރުކާރުން ވެސް އެކަންކަމާ ދޭތެރޭގަ އަޅާނުލާ މަންޒަރު އެބަ ފެނިގެންދޭ. މިއަދަކު ނޫން، މީގެ އަހަރުތަކެއް ކުރިން ވެސް އެކަހަލަ ކަންތައްތައް އެގޮތަށް ހިނގާ ކަމަށް އެބަ ގަބޫލު ކުރެވޭ. ރައީސް ކިހިނެއްތޯ ޖުމްލަ ގޮތެއްގަ ގަބޫލު ކުރައްވަނީ މި ނަޞްރުގެ ދުވަސް ފާހަގަކުރުން ފަނޑުވެގެން ދާކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ އަދި އެކަން އެގޮތަށް ވާކަމަށް ވާނަމަ އެއީ ކިހާ ވަރެއްގެ ކަންބޮޑުވުމެއް އޮތްކަމެއްތޯ؟ ދެން ހަގީގަތުގަ އިނގޭތޯ މި ޒިކްރާ ފަނޑުވެގެން ނުދާނެ އިނގޭތޯ. އެއީ ރައްޔިތުންނަށް ދިމާވި ނުރައްކަލެއް، ރައްޔިތުންނަށް ދިމާވި ވަރަށް ބޮޑު ތަޖުރިބާއެއް. އެ ތަޖުރިބާގެ މަތިން ރައްޔިތުން ހަނދާނެއް ނުނެތޭނެ. ރައްޔިތުން ހަނދާން ކުރާނެ. އަދި މި ޝަހީދުވެގެން ދިޔަ މީހުންގެ އާއިލާތަކާ، އެމީހުންގެ ރަޙްމަތްތެރިންނާ މުޅި ޤައުމު އެމީހުން އެކުރި ޖިހާދު ހަނދާން ކުރާނެ. ދެން ރަސްމީ ސިފައެއްގަ ފާހަގަކުރެވުނު ނުކުރެވުނު މުޅިން އެހެން ކަމެއް. އެ ޤައުމު އެއް ޙާލަތުން އަނެއް ޙާލަތަކަށް ބަދަލުވަމުން ދާއިރު، ދެން ކަންތައްތައް ބަދަލުވަމުން ދާނެ އެކި ސިފަސިފައިގަ. އެކަމަކަށް އަޅުގަނޑު ކަންބޮޑުވާނެ ކަމެއް ނެތް. އެއްގޮތަކަށް އަޅުގަނޑު ނުދެކެން އެއްވެސް ފަރާތަކުން މި ދުވަސް ފާހަގަކުރުމުގަ އިހުމާލުވެފައިވާ ކަމަކަށް. އެންމެންވެސް ހަމަ ދުވަސް ފާހަގަކުރަމުން ގެންދަނީ. ކޮބައިތޯ ނިންމާލަމުން ޖުމްލަ ގޮތެއްގަ އާއްމު ރައްޔިތުންނަށް ދެއްވަން ބޭނުންފުޅުވާ މެސެޖަކީ؟ އާދެ، އަޅުގަނޑު ރައްޔިތުންނަށް ދޭ މެސެޖަކީ އަބަދުވެސް ރައްޔިތުން ހަނދާން ކުރައްވާށޭ، އަޅުގަނޑުމެންނަކީ މުސްލިމުންކަން. އަޅުގަނޑުމެންނަކީ އިސްލާމް ދީނުގެ މަތިވެރި ހިދާޔަތުގަ ފައިތިލަ ސާބިތުކޮށްގެން ތިބި ބައެއްކަން. އަދި ހަނދާން ކުރައްވާށޭ، އަޅުގަނޑުމެންނަކީ މިނިވަން މުސްތަޤިއްލު ޤައުމެއްކަން. ވަރަށް ކުރިއްސުރެ ރާއްޖޭގެ ލިޔެފައިވާ ތާރީޚު، 800 އަހަރުގެ ދިގު ތާރީޚުގަ ރާއްޖޭގެ މިނިވަންކަން ގެއްލިފަ އޮތީ މި ފަހަރެއްގަ. އެހެންވެ ދެން އައީ ނޮވެމްބަރު 3 ދެއްތޯ؟ އެހެންވީމަ މީ އަޅުގަނޑު އަބަދުވެސް ހަނދާން ކުރަން ޖެހޭ ކަމެއް. ރާއްޖެއަކީ މީގެ 800 އަހަރު ކުރިއްސުރެ އަދި އޭގެ ކުރިން ވެސް މިނިވަން މުސްތަޤިއްލު ޤައުމެއް، އަމިއްލަވަންތަކަން ލިބިފައިވާ މިނިވަން ޤައުމެއް. އެހެންވީމަ އެކަން ހަނދުމަފުޅު ބަހައްޓަވާށޭ. ދިވެހިރާއްޖޭގެ މިނިވަންކަން ގެއްލުނަ ނުދެއްވާށޭ އެއްވެސް ޙާލެއްގަ. ދިވެހިރާއްޖޭގެ ދީން ވެސް ގެއްލުނަ ނުދެއްވާށޭ. އަޅުގަނޑުމެންނަށް މި އޮތީ ވަރަށް ބޮޑު ރައްކާތެރިކަމެއް ލިބިފަ މާތްވެގެންވާ އިސްލާމް ދީނާ ދިވެހި ޤައުމިއްޔަތަކަށް، ޤައުމިއްޔަތަކީ އަޅުގަނޑުމެންގެ އައްޑަނަ. އެ އައްޑަނަ ދޫކޮށް ނުލައްވާށޭ. ރައީސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ އަޅުގަނޑުމެންގެ އަވަސް ޓީމަށް ތި ދެއްވި ޚާއްޞަ ބަސްދީގަތުމަށްޓަކާ. ކުރީގެ އަޅުގަނޑު ހަމަ ފަށަމުން ފާހަގަކޮށްލި ގޮތަށް މި އޮންލައިން ނޫހަކަށް މަނިކުފާނު މި ވޭތުވެދިޔަ 31 އަހަރު ނަޞްރުގެ ދުވަހާ ނުވަތަ ނޮވެމްބަރު 3ކާ ގުޅިގެން ދެއްވި އެންމެ ޚާއްޞަ ނުވަތަ އެންމެ ފުރަތަމަ ބަސްދީގަތުން. އެކަމަށްޓަކާ އަޅުގަނޑުމެން މުޅި އަވަސް ޓީމްގެ ފަރާތުން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ. އަދި މިހާ ހިސާބުން އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ނަޞްރުގެ ދުވަހާ ގުޅިގެން މި ގެނެސްދިން ޚާއްޞަ އިންޓަވިއު ނިންމާލާފަ ވަކިވެލާނަން. އަޅުގަނޑު އުއްމީދު ކުރަން ތިބޭފުޅުންނާ ހަމަޔަށް މި އިންޓަވިއުގެ ޒަރީޢާ މެދުވެރިކޮށް މުހިއްމު ބައެއް މަޢުލޫމާތުތައް ލިބިގެން ދިޔަ ކަމަށް. އެހެން ފުރުޞަތެއްގަ ބައްދަލު ކުރުމަށް އުއްމީދު ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި އެއްފަހަރު ނަޞްރުގެ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ހުރިހާ ބޭފުޅުންނަށް އަރިސްކުރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.